가는 거야. 아빠 앞머리 아까 고데기 했는데 이거 묻어가지고. 안녕. 오늘은 썬더 정모날이라 지금 저희 가족이 다 가고 있습니다. 좀 이따가 공룡 화석 유적지에 가서 인사 다시 드리겠습니다. 안녕. 하이. 지금 공룡알 화석지로 가고 있습니다. 화성 쪽에 있고요. 공룡알 화석지. 우리 수빈이 어때? 공룡알 찾고 싶어? 오늘 가면 저것도 갈 거야. 공룡알 화석지 가서 저 3D 영상 무료 상영이 있거든. 우리 셀리 오래간만에 아빠랑 나왔는데 어때? 너무 좋아. 너무 좋아요? 같이 앞으로도 아빠랑 같이 시간 많이 보내자. 아빠가 시간 많이 못 보내서 미안하고. 악수. 그러면 바로 우리 가볼까? 공룡알 화석지로 고고고. 아빠 저기 300m 앞 좌회전입니다. 이어서 20m 앞 목적지가 해가? 있습니다. 그래? 우리 같았어. 깜짝이야. 공룡알 화석지 왔다. 이쁘지? 귀여워. 여기가 오래돼서 여기가 이걸 개발하려고. 안녕하세요. 안녕하세요. 얘랑 얘 싫어. 얘랑 왜 싫어? 못생겼어. 아빠는 얘가 좋아. 나도 얘 좋아. 얘랑 얘는 우리 시연이는? 난 다 싫은데. 다 싫어? 떠나면은 여기밖에 없어요. 한번 다녀오시고 금방 돼요. 네네. 금방 될 거라서. 좌회전 4차 들어갑니다. 차를 대세요. 그래. 비행기. 그래서 데리러 오셔야 돼요.
많은 사람들과 다양하게 재미있는 영화 부탁드리겠습니다. 안녕하세요, 불보입니다. 네. 아직 통화 누르시면. 오!